nhớ rồng à, nhớ rồng nè, nhớ rồng. Ta xin nó cúi giờ lần thứ bảy tham ấy chỉ ở bên lò lù. Ờ nhớ rồng nè, bật chân thia và bật thở lâu giờ. Ta xin nó cúi lần thứ này xí thả. Cú tư thứ này hà hai lù là xí tiêu ấy kho video tôi thứ này vấn đề là thia giờ. Ta xin nó chế cú cho các lần thứ này xí thả đua chuẩn chỉ đại âm một nè. Ai vợ cho thứ này ó, vợ cho thứ này lúc xí hảo thia. Ở chỗ đó này cho cái xe đó xe dùng thế. Ở mỗi xã là một mà bây giờ anh nhớ nó lên dân chứ mà lên thì tao khó xã tao khó phê lý nè, lên từ lấy xã tao khó dùng sư. Thế thì khó ở cụ xã thiết cũng chờ để nó mà cụ xã hải lý nó nè, ở bây giờ chẳng mùa nè. Cụ tụ khen cụ xã sư hả dạ, cụ xã sư chỉ bảo để các bộ xã lý cụ xã thế, chỉ bảo để ý chúng phong như cháu nhỉ, ở chỉ nên bù xá li cú xá, trời li cú xá, trời cú xá hạt tiền, bờ thở lâu là xin bờ dân chỉ nó này ạ, đó có nho trời rong cầu li ở mùa mùa tết mình thế này ạ, ý là ạ, tết khó tết mình mê mê nó suy là khó nào mà khó cú hài nào mà chỉ ở xá còn nên xí chạy, ta chỉ khó cú hài nào mà xá còn rong cho nên suy ạ. À cú sa thì có tí chở tàu nữ nà nhưng có những giờ ấy tu sửa đâu sửa rong sửa lo chỉ có tí chở tàu nữ tàu tàu cho cái hậu danh cho cái ô tu sa thế cho cái cho nhảy lo lợ nà chỉ ta chỉ nó có những mua công là chỉ có những bấy lùn nhát là thì có những mua công nó mà giờ là chỉ bấy lùn mong thì có những mua cho cái ba lọ trên tàu danh chỉ tàu cho nên tiếp theo là một ý tu nành rong tiếp theo là một ý tu nành chỉ chia tiếp theo là mỗi tu nâng ở ná con chèo chia theo là mỗi tu nâng ở phù chia khí chia nâng của dân chia nâng tu xa là chỉ có tu ba nữ tôn tao nó chỉ mua công là nó chỉ cú xa tia do hai tia có cứ là gì có ông bơ ấy có bỏ rong hai tia bơ dân chỉ là gì bơ thở lâu nó nữ tao tao có nhỏ ấy vô chỉ mua tay mảnh vô chỉ mua cái nhau xiên sọp lá yếu chỉ mua cái theo cái chỉ là chỉ yếu chỉ mua tay mình đã chỉ trâu trâu có là chè nhỏ là tàu ta chỉ trâu li cú xá sư mà cú xá tiề nếu nhỏ mua cứ mua ti rồi nếu nhỏ mua cứ mua ti mua xanh mua rề chè giờ lên đầu cú xá tiề có chè nếu trâu cá có tiếc chậu tàu nếu đi hậu lúc khó khó chi lo là na rồi chè ta chỉ no chè nếu sải sẽ nếu muốn trâu lên từ nhỏ trời cú xá mà chia có tròn châu thế có hai con nữ cho cá một con nữ cứ nữ ti nhỏ cho khó tiề cú sâu sinh mà sâu sinh lo lụ có hai tiề thầu nữ chỉ hả hành em nữ ở mù trong bó dây phan trà tê có tua em nữ thế li chỉ cho nhô xiết cho tê nò ná em thầu tao nữ tư cho chế một trong trâu cho bó dây chế nữ tư bởi vì tu ở nhà liều gần gần xa xa nà rồi chế cú xa tiề có ông bà có xa li cú xa tiề rồi tiề xa có chỉ mua tay mình trâu có nà chế nhà liều nành chỉ dân mà thầu nữ rong dân là gì tại mà nữ luôn xì xưa ta chỉ thầu hủa dân tua mà nữ chỉ thêm bom bao tờ rồi tua là nữ dân chỉ cú xì nữ cho xử lý nà nà rồi chế cú xa tiề giờ có bỏ rong đi cú bỏ rong thế có xả đi cú xả thế chè cho nữ cho cá có chỉ li mới chế xả nữ cho cá một cho nữ cứ nữ ti cho nữ nhanh nữ cho nữ cứ nữ ti nữ xanh nữ dây nữ nẻ nữ chỉ nhỏ ấy mua li trà lò lại mà lá họ giờ có chiên thọ có nhỏ có vừa thọ nữ chui tàu nữ tu khanh thọ hùa dân tua là gì li có hai câu chở tới tua nà nè thọ tàu chỉ cho nữ uo là giờ chở còn nữ uo nữ chỉ li uo đâu đi ai tê trong tê phải nữa chơi li một trong chơi li vâu trong tê tê ai giờ li họ vào trong nữ họ chỉ mua xe nhỏ chỉ thằng thầu giờ ít họ nhúa cho có cho lòng cho con nhỏ chỉ họ nhúa chỉ cú xả tiề giờ có ông bơi có xả li cú xả thế ai cú ba lô chú gì nó cho con nữa thế rồi có những bao rong là thế giờ có những bao rong là thế ta chỉ cú xả tiề rồi nó có muốn nữ xa muốn cho nữ cứ nữ ti nhỏ nữ vừa rong đồ li còn cho con nhỏ nữa bà chăng na cú xa tiệc khó nó dễ khó ở rong dễ khó ở chỉ phò xi đó co dễ khó ở chỉ mưa tay mạnh có tí chờ tao nữ tao hậu lúc khó chi lo lợ nữ chỉ cho nhẹ lợ nữ tao rong nhỏ tao rong no lợ nữ chỉ
มูตุซาละเจขอนอยขอรงที่ยขอก็จะเกลูกก็ที่ป้าตอนนี้จอลละจียอลินเตอร์กูที่สาหัสเตียลิก็หายเนยก็ใช้ชวนนือก็จัวก็จอนือลอตูมาจัวจอลอตูก่อนนือชอบหัวยังชอบตุซาเที่ยจีเตอร์ยังซื้อก็ยังใช้ชวนจีเตอร์นึงกับนึงกับเปล่าส้วมมองก็หายลินอยังยอลเทียเจกูสาลิก็สาเทียก็ยังใช้ชวนจีเตอร์เตะเท้าก็หามือเฮาหรือก็เตะจมือสั้นเท้าเนื้อหามือเฮาเจอเนื้อหามือวัดดาวดีถอนเตอร์เนี่ยก็จีเนาะเจ๋อเลยจีถอนเตอร์ยมือเอ็กคอเต็มเองเอ็กคอเก่งเยอะเสียหลอดจอดก็เทียจียอลินเตอร์กูที่สาเตียยอก็สาลิกูสาก็ปอดรองเทียจีม้วนหนึ่งสาจอกการมุนจอนหนึ่งคือหนึ่งตีเนาะขอนอยเอ็กคอรองรองเพลเลยยอคือยอตีจีจอกการมุนจอนคือหนึ่งตีเนาะอันแต่นอกกูหายจองไปใช้เล่าละชิมไปยังจีกูหายยังจ้าจะก็อย่างหายเกียจีใจรู้นะแต่ชีนอก็ตีมัวรู้จักคอเลยนะอย่างก็ตีมัวรู้จักคอไปช่างตีเจอตัวก็อีอะไรตีเจอตัวก็เขาลูกเขาตัวจะก้าหล่อเลยเจ้าแต่ชีนอก็ยังจูบเป้าเดียเกี่ยจอนเย่เกี่ยหูยังเกี่ยวตุซาตุเนียเกี่ยหูได้หูเจอเขาก็จึงย้อยันตัวกุ๊กก้าอย่ายันตัวกุ๊กก้ามากูให้ตียันตัวกุ๊กก้าเราสียันตาหล่อนะอย่าไอจีเต้ามันจะก็ไอก็จึงจอดจอดเย่เจก็ยังเป้าเตะเฮายังจอดเย่บริจาเฮาเจอนิจงลิจาขอเก็บเป้าเตอร์เขาว่าวัดเราดีนิพอสีเทนิจงลิจาอย่าเจจีนุนอเจกูสาเตะอย่าก็เป้าลินอเหล่าเจเต็นเตอร์ก็ยังเป้าชิเป้าชัวก็ยังจีมันจีเจ้าละละเขาอยู่หัวยังตัวเจจอยาเตียอยู่มึงเงียเกลียวเตียอยากได้จียังเป้าเตะเสาเราอยู่ที่จีนชายนะอย่าเจเท่าว่าเราเนาะก็หัวยังก็เขาเจอตัวเจก็อยู่เหยียนเตานั่งก็อยู่เหยียนเตาจงเตาต่อบอกเลยจ้าเราก็ยังจีนจอการชายลีถังเถอะเจนุนอกูเคยตัวก็เตียก็ตีบัดชังตีป้าป้าตัวก็หล่อหล่อเขาที่อีลินเตอร์เขาที่อ้อเจ้าวันนี้ว่าจีว่ากูว่าตีเนาะจะสาธิตชมิกาแล้วลูกก็แล้วชัวจะก็แล้วขุนเล่งจะก็เจ้าเชียแล้วขุนเล่งจะก็รู้นั่งก็อยู่หลอกวันนั่งหน่อยก็เจอจีปอดจะเก็บวันแม่งเจอจีเตารงนอจีเตารงเนาะจีเตาอีได้เชียนเตาลุ่นน้าไอ้ก็ย้อยเจลีจะจ้อใหญ่ลีก็เจลีตัวมูเราสิเจลีปล่อยลุ่นเตี้ยเต้นเอาหมดจีเตาเตาลุ่นไหนได้เชียจีเตาเตาลุ่นใจเชยลินเตอร์เลยที่ลีลูกก็แล้วชัวจะก็แล้วที่ลีสาเนี่ยเราจงไปเช่งไปเช่งที่เจอตัวก็ยลินเตอร์จิตชอบวัวจะเตี้ยเนี่ยเตี้ยจีตูเสียจิตชอบวัวจะเลยปงปงเสียปงใจปงมัวจิตชอบวัวจะลัวหรือเล่งหรือตูหายตัวจะเลยเตี้ยนี่ลูมันนี่สาเนี่ยมุลูจะจอดเนี่ยลีนอเนี่ยเสลีเตี้ยเราเพิ่งหายตูกันจัวตองเจปัวตุตุนจัวตองยังจัวอย่าเจรอนอรงนี่นอเจเต้นอกุสาเตียก็ยังเป้าเหล่าเจจีญอก็จีเท่าโอลินดันสีเหล่านะเยอะตัวเขาจงอยู่ที่ดีเขาเขาจงตู้รอเยอะตัวเขาก้าเลยนะเจแต่ชินออยู่ยันหนึ่งเจเหรออยู่จียันหนึ่งจัวลียาตารอเลยเมื่อหนึ่งจู้อยู่เตะเมื่อหนึ่งลู่อยู่เลยเจก็มั่วมองเกเกเลยอีเตียนนั่งนอกูซาเตก็จุยมืออีจอมมองนี่นอซื้อไหลมาไหลจียาเตลือเจก็จักกะอวยอยู่จอมมัวนะก็จะอวก็จะจ่อจีจอมนอก็รู้นั่งอยู่ในใจเท่ก็รู้นั่งอยู่จอมอ๋อเฮียก็จีจะจ่อก็จีจะอวเจก็อยู่จักกะจอยเนชักกูเท่าก็จอยเนชักกูเราอยู่จีมืออีตุนเจียอยู่จีมืออีตุลูกก็ลีหล่านั่นไปนะกูหัดก็เท่าก็จอยเนชักกูเฮียก็จีจะอวเอเจ้าเนี่ยเจ้าจีเสด็จกับเตต้าแล้วจีป้าก็เลยนะเทียถอนเต็มพระเชิงแล้วจีป้าก็เทียเจ้าเนี่ยเจ้าจีแล้วจีป้าก็เจถอนนอก็ยศจอนเนี่ยหางเนอร์ถอนนอเจ้าชอก็จอกันมุดเจ้าก็ป้อนเนี่ยเทียก็เจ้าตู้เราเลยปุกไก่ยัวก็เลยเลยจอกเลยเป้าก็รู้เสียหายเตียตู้มันหนึ่งลูกก็เทียป้าก็ยงบ่นเต็มนะเอถอนก็เบาเตอร์เทียถอนก็ฉีดด้วยก็จอกันวัดเราดีแล้วกูเจ้าถอนนอเลยเตียเจ้าก็มุลาเตะหลอกเพ่งเตะกูหนึ่งกูเชียกูเด็กกูเชียอย่าเขาโนมาเจียกูเจก็นำพันหน้ากูคิดแล้วก็ซื้อก็วัวจงสาหายเตียตาหลอกก็จอดเงียบตื้อจีนู่นไปเชิงมัวลูกก็เจ้าก็หลอกเทียเจ้าเนี่ยเจ้าจี
nhớ tôi sát tới chỉ mình cả là xa như là chở có là dúa có cho xe cho cá lò nó mà giờ rồi nó mà những hai tàu tiền là dúa tàu có cho xe cho cá lò ta chỉ giờ có chỉ chơi túa có chỉ chơi uá có chỉ chơi chó ấy giờ có cho cái cho nhẹ cho cá lò cho có chỉ thằng nó có giật trong mỗi tuần năng khâu khí nhé thế có giật cho nhẹ cha cú là thế nào bà na luôn tên chỉ tàu tê là luôn những tên niên tàu na niên tàu ó thế mà những thầy tiền rồi vô hải liên tàu lợn đó, chè cú xã hải tiền chi nó mù có vô tàu, chỉ cho chú có lúc xe, chỉ cho chú có tụ khăn thì tiền anh bạn đó, ê, chú cho nhảy là chú cho nhảy ít rau sư, lúa hải là chè bút lúa hải dùng ít rau sư nữa, ê, uốn nâng nhó chè, bây giờ uốn nâng chỉ bỏ tận đây ó, ta chỉ khó dùng chấp lại chè chi nó mù, có cho mù hậu chở hậu bia.เตจอเต็มเบียนอยู่ป้าจีเต้าก็ก็รงยังนะข้อวัวอยู่ป้าเต้าก็รงจอรงรงยังเราสิจีเต้ายังเจก็มัวเนี่ยเจมือยวงไก่ยัวเราอยู่หมอนอก็จะเจ้าซื้อท่าเจมจะอยู่หม้อที่อยู่จีที่อยู่เขาที่อยู่จุดเดียลีเลียอยู่ลูเชียอยู่อีเจล่ะจะยังเต้านี่จีเอาหัวลังตู้นะย่ะนูจีหัวตานูตามอนะนูหัวเจ้าลีอีเปลี่ยอีเปลี่ยซื้อถอนูจอยยังในหนึ่งจื้อเท่านูต่ออยู่ตัวเจียอยู่เทจิตรุญญาต่อเท่าเลยเจนูกูเท่าเลยเท่านะเจกูสาก็วันป้าวันที่รงสาอยากที่อีลินแต่อยากที่อ้อตัวก็มั่วเหนียมมั่วจีมั่วกือมั่วตีเจสาหาเตียยอแต่เราพังอีจื้อหาเตียเนี่ยจีชีเจตาจินเราจ้าคือตีชีเจตาจินเราได้ยอลินเตอร์กูซาเตียก็ขอส่งเจก็จอกันมันจอวันเนี่ยเราก็คือก็ตีก็นั่งก็จ่าเนาะก็คือก็ตีก็ฉันก็เจก็ปอกก็เยอะเลยเนาะเจเขาวันนี้ว่าเก๋คือเก๋ตีเก๋พังเก๋ยืกูจีจื้อก็จอกันมึงเนาะไปเจก็มาเรียกจอตุนตอนนี้เนาะแต่ก็ไทยหนาเนี่ยห้ามมึงคิดว่าชีมุขตื้อลอยยังเต่าตีอย่างเก่าไอ้สาหายเตียยอก็ปอดรงเทียก็สาเจตอกันมันก็คือตีเนาะก็อยู่จุดสาเตียยอเตียเร่าก็ฉีฉีเทียก็มุขเอาเจอหล่อนอนะยอก็เจลีหล่อเบาเต่าเจลีหล่อเมื่อเตะตรงเตะตอนองเก่านะยอก็ปวดชั่วตาลีนอนะกูสาเตียยิ้มไปช่างยอตุจ่อเทียตุตูก็จ่อก็หล่อนอนุเนาะไอ้หนึ่งเที่ยวลิจิหายอาจีจะก็เสียเขาอยากก็เจริมุจต่อรัวหรือรู้เจไอก็เจริมุเบาเต่าเจริมุมั่วรัวเตตรงเตตองก็ปวดชั่วเทเปียตาลินอมารัวอยู่เตียก็ยมุว่าใช้จิตเต่ารัวนะก็มัวใช้จิตเต่ารัวเจถนอแต่เหม่งอยู่ล่อเจอยู่เดาจิตตานะพะนะเจกุซาเตียขอจงเจก็จอกันมันก็คือก็ตีย่อก็เตพงเตยืนยอนะก็เมื่อว่าเมื่อเจเทียอยู่เทลิเทาไว้ตัวหนึ่งจีเจเทียเทลิเทาไว้ตัวหนึ่งจังจังเนาะยาเตียก็เขาจีจอกามูนอหล่อเนี่ยแต่ก็จอหล่อเนี่ยแต่ก็แต่สิเขากูปอดรองเทกูสาไอ้ก็ช้ำเมื่อแต่หมั่นเราเจ้าจอก็เทียนไปช่างเน่เจกูสาลินท้อไอ้ยาเตียก็ปอดรองเทียยาก็สาลิกูสาเทียเจจอกามูจอก็คือก็ตีเนาะไอ้เมื่อได้จีเนี่ยมาซีลูซีป้าแม่นอซีลูเขาซีเจฮออย่าที่ไปตัวกูซาเตียมาช่างยาตุจอก็ลอยก็ฮอมัวเตตรงเตตองก็เปียดตาลินเตอร์เราก็ยาตอมูทอกิจัดถอนไปช่างจัดจีปุตก็ยาถอนไปช่างจัดจีปุตก็ลีก็หายเท่าจีโตเขาได้เขาเจอเจอยู่ใหญ่ตัวหนึ่งจีเจียเต่าได้เต่าเจอเลยเจอยู่ใหญ่ตัวหนึ่งเพย์ตัวหนึ่งลื่นหนึ่งเลี่ยตัวหนึ่งจีจงกูซาเตียยาก็ตีป้อหายจอลูนอเหลอเจจิตากูยาเคก็ตาชีลวดเต่าพังอิจเสือเตียอยู่เข้าจิตเตาอยู่รักเก่าอยู่จุดทอหรือตุกเข้าอย่ายาลีฮอนเตอร์ได้เราก็ยังสาเต่าเลยตาชีจุยยาก็สาซื้อจิมวันหรือตุยเนชันเราป้าก็หายก็เจก็หอยอยู่เตียอยู่สาซื้อจิมวันหลังที่หายชาวปัวเต่าตาชีกูสาเทียเขาจงเจก็เจลีจักรมันก็คือก็ตีย้อนนะมันก็คือก็ตีย่อไอ้ก็ถอนไปเช่งอีหล่อหายหนีอีหล่อจงหายได้พอรู้เชื่อตัวเตี๋ยตัวใจเตี๋ยตัวอุลีตัวก็เลยหล่อท้อก็หาจีปูเตี้ยจีสาวอุลีหล่อได้เจอกับอุลีเลยเจเตลูนอเต้าหลูนอ
จีฮกูอัวเขาได้เจอกับอัวจีเทตัวอัวละหลอดเขาก็จัดสีจะหายลูล้วนสีดำไปช่างกินตาซื้อเจกูซาเตียมาช่างหลอกกูยัยตุนังเชียนแต่เทียเหนือจัดสีพุทธก็เทียไอจีนโมต่อเจก็ในเจ้าชีลูเทียอุดัดจีเจอุดีรงใช่นะหายจาขออัวก้องเขาตรงเขาตาเราชีหายจาขออัวในลำมือชีชีอยู่มัวรอนะมาอยู่ชีมัวรอเราชีอยู่ชินเดานะมากูยังหายเกี่ยวไปช่างเทียไปแถวเราแน่นะขอนอมาในจิวอยู่เกิดจิตสิขออัวในอยู่ชีมัวรอนะมาอยู่อยู่เกิดได้จิตชั่วรงแต่นะจิตรงขอจิตรงมาวิยาจิตนั่งยาเหล่าสิสื่อเลยจะจิตอยู่ชีมัวดารอนะมาหนึ่งอยากขออัวพอชีที่อยากขออัวจงชายหันจีฮันเล่นตัวเกียร์จะเอากูเกียร์ซื้อเราถกกูปอดเนี่ยขอวิดีโอเจกูที่ยังสาหัสเดียวอย่าวิลิจามเมื่อเต็มแมงอาชีเนี่ยจีมามาหายนานาอยากเจกูสาเดียวจีนอต่อเจเนี่ยเอาตัวอันเบาเราอาชีมามาใช้มามาอวดเดียจีชอบมือเขาเจอเขาเบียจีชอบมือเขาวัดเราดีลินตาเลยเขาลินตาเจจะเนี่ยอย่ารงพงรงยืดเต้นนอมากูยังปอนเตาเนี่ยกูยังปอนเตาเจอกูเกียร์กูตุกแข้งเราถกกูเขาเจอตัวเลยเจยังหลับตัวหลับอวลีในเทียถอนอยู่ตรกัดตีสาตัวอยู่จอกเกยอยู่เมื่ออวตาลอมาอยู่ตรกัดจำหมดตัวอยู่ตุกแข่งหังเกะเกะแต่ชิจอยลีจารอจิวจ้าลีกูตุกแข่งกูสามารถเต้นนอมาอย่าเต้นอย่าสื่อแม่แม่เอซื้อนะอย่าเต้นสื่อแม่แม่ซื้อจีมัวล้อเลยนะเต้นแม่แม่นอซื้อเจได้เจอเท่าตาจะอยู่ตรกัดรงอยู่ลีกูจะอยากขอรงนะแต่ชิกุนจังเตียย้อนในชีฉีนอนายังอย่างในสิ่งที่ในจิตใจสิ่งยังสิ่งหูเอ็นในสิ่งที่นั่นมาจิตอย่างในเขาเจอเอ็นในวุ่นต่อในอัตุนภาณากูว่าจะในอัตุนภาณาอย่าเตี้ยเท่าเต็นนาทายเจอรองเท้าในจักรให้หลุดล้นสิ่งเลี้ยงกูมากุญแจเตี้ยอย่าเจออวดที่เตี้ยเขาอย่าเตี้ยจิตอย่าเจออวดอยู่มันเป็นน้อยอยู่วะน่าจะอยู่เพิ่งเมื่อเขาฉีดเจ้านั่นภาณาในอัตุนภาณาแต่สิจะรีจะรอไปจะอวดจะคอจะอยากขอรองกูตื้อปอนนี่เราเราล้วนชีอ่ะกูตื้อปอนนี่เราเราล้วนชีให้รู้ล้วนชีเลยเทียเจกูยองเชียนะไอจีนโมต่อไอจีชอบปูมัวเต้นเต้นเหมือนน้อยยองส่วนจีเจ้าเนลีล่ะนะจีชอบปูมัวเทียจะให้เทียเขาโยมัวน่ะล่ะโยมัวเต้นเต้นเหมือนเต้นรู้เชียรู้เกย์จีเชียเขาล่ะให้เจ้าเนี่ยเทียจะโยมัวล่ะอีตัวที่ยองหายตัวไอขอใจจังเทียขอจงเจียไปโอ้กูที่กูเป็นยอดเจียเต้าชีลู่ชีป้าถ้าเป็นจังมาเชียนยอดนอซื้อไอ้กุญแจเทียจะเชียเตียนเนี่ยออตุนเบอร์ถอดนอกูจะหลุดหล่อเนี่ยจีซาลิกาเทียขอจงชับเหล่าเจบัชเชนก็ซาลิกุซาเจมัวเบอร์ถ้าเราไอ้เต้าหลิวจุดชัวกับเตียตาเจซาหายเนี่ยไอ้ซาหนึ่งตัวข้ามุนตัวนี่คือนี่ตีย่อไอ้ยายขอจงนะบัชเชนเราเราก็ตัวข้ามุนตัวก็ตีย่อไอ้ก็ชอบมัวแต่เหม่งเจ้าในเทียว่าเจ้าในลูชิฮะว่าในว่ารงยาตาลอไปยังจีสาลิกาเทียขอไม่นอจะไปปอดในวันลินตาลอไปยังจีสายโยเกยังจีเงือเชียตอนในเต็นนอช่วยยาเต็นยาเต็นเหม่งไม่ซื้อไอ้ชวนในจะได้จะขอจีฮะขอรงไอ้ขอรงชับเลยเจ้าที่ก็ตอกมันเขาก็คือก็ตีย้อนนั่นไปถ่ายเรานะไอ้ว่าเจ้าตัวแน่อ๋อว่าเจ้าตัวลูกชายตัวอีจงพึ่งยืเจ้าเหนียวจีกุฏินังจัดชัวร์ลังสตูย้อนเนปอดเทียย้อนเนฮะนอกุเจ้าหลุนนอเลยล่ะขอตียอดจีเนี่ยไปอยู่นอละไปอยู่ขอตีจีย้อนนอละเอามาจับปัจเจนแต่แน่อ๋อตุ่มไปละอียาเจ้าเหนียวจีว่าเกือตีละอียาเทียกุสาหายเจ้าเนี่ยเจ้าเหนียวจีพึ่งยืชัวร์ลังสตูเนี่ยเจ้าตัวป้าป้าเนี่ยละเจ้ามาเช่งเทียมไปทะลงกับไอ้เจ้าเทียเอาเมื่อเต็มเหม่งเกจูสีน้อยขอมินจูมินจีล่ะเนี่ยเขาชอบปุ้งเชียเทียชอบตูเชียเทียแล้วเขาชอบยุ่ยยุ่ยเชียเทียนะไอ้เมื่ออาจีล่ะจูรุเชียนตุนเต้มาหมาจูรุเชียนตุนเต้ว่าก็จีเจียนุปัวเจนียอปล้อนี่ตามมาละอ๋อว่าเจ้าตัวเป้ใช้ได้ส่วนหนึ่งส่วนตูเป้มาเลยชินจีตัวหรือจะวิดีโอไว้ว่าเจ้าเนี่ยจงตัวเนี่ยส่วนตูนะ